มายัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตะติยัมปิ มายัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สา นิพพานัง เยนะ กาลัง ลัมมัง เยนะ กัสสะยัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวันเน อนาถปิณฑิกัสสะ อาราเม ยังมีในสมัยกาลกัปนึ่ง ใต้พระพุทธเจ้า อยู่สำราญในป่าเจตวัน อารามนั้นเป๋นอารามแห่งนายอนาถปิณฑิกะ มหาเศรษฐี อันมีในเมืองสาวัตถีราชธานี พระพุทธเจ้าปรารภเซิ่งกัณฑรัตถวิปัสสนานี้ หื้อเป๋นเหตุแก่ญาณธรรมเตสนา พระพุทธเจ้าก็เตสนายังคุณาติเรกะแก่นักปราชญ์เจ้าตังหลายว่า อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ ดังนี้ เสโส ภะคะวา ดังนี้ โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น อะหัง ต๋นฮักเสียยังแล้วยังสังสารวัฏ คือตุ๊กข์อันมีในวัฏสงสาร กับว่าสงสารบ่เสร็จสลอ อันจะปัทมะศีลสานะมามิ ข้าก็ไหว้ยังคุณพระพุทธเจ้า ข้าก็ไหว้คุณพระพุทธเจ้าดวงนี้เป๋นธรรมะ ธรรมะและสัมมาสัมพุทโธ พระพุทธเจ้าต๋นตรัสฮู้ยังญาณธรรมตังห้าโดยต๋นโดยดี คือสังขาระเญยยะ ลักขณะเญยยะ วิการะเญยยะ นิพพานะเญยยะ ปุญญาติเญยยะ และสังขาเญยยะ ในขันธาตังห้า คือรูปขันธ์ เวทนาขันธ์ สุขสัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ รูปขันธ์นั้นได้ รูปอันมี 501 เวทนาขันธ์ได้ เวทนาขันธ์สามคือ ทุกขเวทนา สุขเวทนา อสุขมาสุขายเวทนา และสุขเวทนาได้สุขายวิญญาณ ทุกขเวทนาได้ทุกขายตายวิญญาณ อทุกขมสุขายเวทนาได้อุเบกขา 55 และเวทนาสามจักเป๋นจริงได้แปด ได้ 57 นี้แล้ว สัญญาขันธาได้สัญญาเจตสิกาตั๋วเดียว สังขารขันธาได้เจตสิกห้าแต่สิ่งเดียว วิญญาณขันธาได้จิต 121 แล วิการะเญยยะได้วิการะรูปแล คือรูปะ สะหุตานุปัสสะละหุ มุทุตามุทุสะละหุ ต๋าอันเบา เหตุว่ารูป รูปาสุ รูปัสสะมุทุตา คือแห่งรูป รูปาสะกัมมยัตตา คือจนะแห่งรูป และลักขณะยะ คือพระพุทธเจ้าต๋นตรัสฮู้ยังลักขณะแห่งสัตว์ตั๋วมีบุญสมภาร และตั๋วหาบุญสมภารบ่ได้แล นิพพานะนิยยะ พระพุทธเจ้าตรัสฮู้ยังนิพพานเจ้าอันมา จาติ ชรา พยาธิ มรณะ บ่ได้ เป๋นสุขอันล้ำเลิศกว่าสุขตังมวลแล โพธิญาณะ พระพุทธเจ้าต๋นตรัสฮู้ยังญาณ ยังธรรมังขันธ์ 84,000 ขันธ์นั้น เหตุพระพุทธเจ้าเตสนาว่า นะนุนะกังกังขี นะนุนะยะลา นะนุนะลาวมีกาสุข ดังนี้คือ จิเนยะ คือจิตญาณเนยะ ภิปันตกะ อันมีหลายปันดังอั้น อภิธรรมาสุตตันตปิฎกะ 20,000 ปายปันขันธ์ อภิธรรมาปิฎกะ 40,000 ปาย 2,000 ขันธ์ มุตติยัง สิโร นะมามิ อะหัง อันว่าข้านะมามิ ก็ไหว้ยังประคบยำยังคุณพระพุทธเจ้าดวงนี้โดยหัวแห่งข้า ถ้วนสองตี้แล วิชชาจรณะสัมปันโน พระพุทธเจ้าต๋นตรัสฮู้ยังวิชชาแปด จรณะ 85 วิชชาแปด นั้นคือวิปัสสนาญาณ นะ ได้ญาณะมโนมยิทธิ อิทธิปะโพ ปะเพตา นิปาตา นิปาโสตัง ปะปะเส เจโตปริจานะ มีกาจักขุ มีทิพพจักขุญาณะ ปุพเพนิวาสานุสติญาณะ อาสวะขญาณะ วิปัสสนาญาณะ ได้ญาณะแห่งวิปัสสนาแปดแล ดวงคือ 84 ดวง คือว่ามหาสัมมาสัมมาสนะปัญญา อันฮู้ขันธาตังห้าบ่มั่นบ่เตี้ยง จักปยุคณาปัญญา อันฮู้ยังขันธาตังห้าดังอั้น อันเกิดใน ภังคศาสนาปัญญา อันลำเปิงหันขันธาตังห้านั้นโดยไปใจ๋ใจ๋ พระสุญญาณปัญญา อันเล็งหันยังขันธาตังห้าอันว่าเป๋นภัย อา หาติยาวุสสาญาปัญญา ปัญญาอันขันธาห้านั้นว่ามีโต้ษมากนัก นิพพาตนะญาณะ ในขันธามากนักก็มีแล อุจิตตากัปปตญาณะ นองคนใค่ อันใค่ป๊นจากสงสารมากนัก ปฏิสังขาญาณะ ประกอบโดยมหาสภาวะสุสัญญาหกประก๋าน คืออนิจจา อนิจจสัญญา สุภะ อสุเภ อสุภะสัญญา ทุกเข ทุกขสัญญา อนัตตานิ อนัตตาสัญญา ใส่ใจ๋ว่า บ่มั่นบ่เตี้ยงแต๊ ใส่ใจ๋ว่าเป๋นอสุภะในจาติ ในสักขีอันจักอสุภะแต๊ ดังอั้นใส่ใจ๋ว่าเป๋นตุ๊กข์ น้อยกองตุ๊กข์ คือว่าขันธห้าได้แต๊ ใส่ใจ๋ว่าบ่ได้ บ่ใจ้ต๋นแต๊ น้อยเอา น้อยขันธ์บ่น้อยต๋นเล่า จื้อสภาวะสัญญาหกประก๋าน และสังขารุเปกขาญาณ ล้ำเปิงดู ทิพพสัมปัตติในจั๊นฟ้า ก็บ่ยิ่งสู่สำ ดูละ สู่ล้ำเปิงดู ในอบายตังมวล ก็ว่าตุ๊กข์อนุโลมสัญญาณเจ้าดวงนี้ คือกามาวจรกุศล เป๋นอธิกาจ๋ำเริญไปต๋ามปริกรรมา ปริกรรมาปัจจาระจานุโล อนุโลมาดังนี้ ป๊นจากโลกิยะ เข้าข่ายโลกุตตระ และธรรมนั้นตังมวลเต้านี้ กดกากดเข้าในวิปัสสนาญาณ และมโนมยิทธิ ฮู้ใจ๋ต้านผู้อื่นอันก็มีแล อิทธิปะเภโต ได้โลกิยะฌาน วิปาโล โสตุ วิปาโสตุ หูติ ปู บู ปุริสาเจโต ปริจานานา ฮู้ใจ๋ต้านผู้อื่นอันไปขนิด เตอ ทิพพจักขุญาณตา ยิ ปุพเพนุสสติญาณา ฮู้จาติหลัง อาสวะ อาสวะอนุญาณปัญญา อันฮู้เสียงแห่งกิเลสธรรมแล ไขวิชชาแปดดวงแล้วเต้านี้แล จรณะอันนั้นคืออินทรีย์กยะสาวโล รักษาอินทรีย์ตังหก อินทรีย์เยสุกตาตาโตมิ อินทรีย์หกรักษายังอินทรีย์โภชนะกาปตุปูจารุ จักประมาณน้อยโภชนะราคะเย ราคะคือยากุโยเก ตื่นจื้นกระตำเปียรศรัทธา ประกอบโดยอวิกามนาศรัทธา หื้อฮู้ละอายแต่บาป ปาปธรรม โอตตัปปะ ฮู้สะดุ้งตกใจ๋กั๋วแห่งปาปธรรมตังมวล วิริยัง ความเปียรกระตำเปียรสติ มีสติอันสันดาสันสัมปชัญญะ มาธิได้มาได้สมัญญาณะ สมาธิปัญญาได้วชิระปัญญา อรูปะ อรูปะพรหมตังห้า อันจันเป๋น 85 ธรรมตังมวล โมฆะกดเข้ามา ในบทว่า วิจจารณะสัมปันโน ตติยัง สิโร นะมามิ ข้าก็ไหว้ยังคุณแห่งพระพุทธเจ้าดวงนี้เป๋นถ้วนสามเต้านี้แล้ว โดยหัวแห่งข้าแล สุขโต พระพุทธเจ้า ต๋นอันได้สู่สุคติมีอันงาม คือว่านิพพานเจ้าสามประก๋าน คืออนิมิตตวิโมกขนิพพาน อัปปติหิตวิโมกขนิพพาน สัญญาตวิกโมกขนิพพานแล ปัณฑิตานักปราชญ์เจ้าตังหลายภาวนา ว่านามะรูปัง อนิจจัง ขยัตเถนะ นิจจัง วะตะ นิพพานัง ดังนี้แล ได้เถิงอรหัตนิพพานเจ้า เหตุอันนี้ปรากฏจื้อว่าอนิมิตติวิโมกขนิพพานแล เหตุบ่ จื้อบ่จื้อเอายังราคะเป๋นนิมิต ก็สัมปติในเมืองคน เป๋นอันล้ำมนาแล ดังนี้แล อรหันต์ และหันต๋าเถิงอรหัตตนิพพานเจ้าดวงนี้ ผากฏจื้อว่าอนิมิตตวิโมกขนิพพานแล เหตุบ่จื้อเอาหยัง บ่จื้อเอาหยัง และก็เป๋นนิมิต คือสัมปติในเมืองคนอันเป๋นอันล้ำมันอันแล อรหันตา และปฏิสาเจ้าได้จ๋ำเริญภาวนามา นามารูปัง ทุกขัง พยาธินา สุขัง วัฏฏะ นิพพานัง ดังนี้แล ได้เถิงจื้อว่าอรหันตาเจ้าดวงนี้แล อปปจิหิตวิโมกขนิพพาน เหตุบ่ถือเอายังราคะปฏิ ยังราคะปฏินิทารา เป๋นนิมิตหื้อสัมปติในเวตา ในเตวโลกเป๋นอารมณ์ และได้เถิงตักกะปัณฑิตาเจ้าต๋นจ๋ำเริญว่า นามารูปัง อนัตตา อสาระกัตเถนะ สะลัง วัฏฏะ นิพพานัง ดังนี้ได้เถิงอรหันตนิพพานเจ้าดวงนี้ ผากฏจื้อว่า สุนตวิโมกขสัญญา สัญญตวิโมกขนิพพานแล เหตุบ่ถือเอายังราคะ โทสะ โมหะ เป๋นอารมณ์นั้นแล จตุตถีทัสสะนามามิ ข้าก็ไหว้ยังพระพุทธเจ้าดวงเป๋นถ้วนห้า โดยหัวแห่งข้าแล โลกวิทู พระพุทธเจ้าตรัสอยู่ยังโลกตังสามคือ ติเน อินทรีย์ มัจจิตามินทรีย์ มุนี มุนินทรีย์นั้นนะ พระพุทธเจ้าเล็งหันดังนี้ อะยังปัจจาริ หมู่สัตว์หมู่นี้อันมีศรัทธานังแก่กล้า กันได้ฟังราชธรรมเตสนา ก็จักได้เถิงธรรมวิเศษยามเมื่อแล้ว ธรรมเตสนาจะแล มัจจิจามิตรอินทรีย์ สัตว์หมู่นี้มีบุญสมภารปอประมาณ กันได้ฟังธรรมเตสนาแล้วก็จักจ๋ำเริญภาวนา ก็จักเถิงคือแล้วแห่งคุณวิเศษในศาสนาตถาคตาจะแล มุนินทรีย์ สัตว์หมู่นี้มีบุญสมภารบ่แก่กล้า กันได้ฟังยังธรรมแล้วก็จักเป๋นเหตุอุปนิสัย ก้ำจูได้เถิงธรรมวิเศษในสองหน้าแห่งพระพุทธเจ้าต๋นจักมาไปหน้าจะแล พระพุทธเจ้าเล็งหันเหตุสามประก๋านนี้แล้ว จึงเตสนาต๋ามวิสัยแห่งปริษัทตังหลาย ธรรมตังมวลเต้านี้กฎเข้าในบทว่า โลกวิทูนี้แล ปัญจมัง ศีรสานามามิ ข้าก็ไหว้ยังพระพุทธเจ้าดวงนี้โดยหัวแห่งข้าเป๋นถ้วนครบห้าแล อนุตตโร พระพุทธเจ้าต๋นประเสริฐกว่าชนคนและเตวดากัณณะตังหลายโดยคุณอันยิ่งกว่าน้ำมหาน้ำสมุทรสาคร อันความเฮือกเยือกตี้ฟองนองฟุ้งขึ้นอากาศได้ 70 โยชน์ 60 โยชนะ 50 โยชนะ 40 โยชนะ 30 โยชนะ 20 โยชนะ 10 โยชนะ 1 โยชนะ อเนกอนันต์กันบ่อาจจักนับได้ ดังอั้นแล มีสันใดคุณแห่งพระพุทธเจ้าอนันตา อปริญญามากนัก ดังอาจจักนับได้ ตถาก็ฮู้ ก็อุปมาเป๋นดั่งฟองน้ำมหาสมุทรสาครนั้นแล สัตตมัง ศีรสานามามิ ข้าก็ไหว้ยังคุณพระพุทธเจ้าดวงนี้โดยหัวแห่งข้าเป๋นถ้วน กข์จะแล ปุริสะธัมมะสารถี สัตถา พระปุทธเจ้าส่องสอนยังผู้ใจ๊ เป๋นต้นหื้อฮู้ยังกองนี้ เป๋นดั่งสารถีสอนม้าตั๋วเคิ่งขับ หื้อฮู้เยื่องกอง แก็บกองอันนี้หื้อ คือพระปุทธเจ้าสอนยังคนผู้ใจ๋บาปอธรรม ผู้ใจ๋บาปหยาบจ๊าอธรรม กาขันนองหื้อฮับเอาธรรมเตสนา อันกาแก่แห่งนักปราชญ์นั้น นักสัตว์ตั๋วใดมีใจ๋บ่กล้าบ่ประมาท พระปุทธเจ้าก็สอนโดยปัจฉิมาปฏิปทา สัตว์ตั๋วนั้นมุตุอ่อนอ้วน อ้วนอ่อน พระปุทธเจ้าก็สอนด้วยธรรมะสาเลธรรม ก็สอนด้วยธรรมะเส้นนึ่งจะแล อันเปียรสุขุมานต๋ามอัน จะใส่ใจ๋แห่งสัตว์ตังหลายหมู่นั้นนั้น พระปุทธเจ้าต๋นนั้นได้จื้อว่าปุริสะธัมมสารถี สัตถา เตวามนุสสานัง สัตตมัง ศิรสานะมามิ ข้าก็ไหว้ยังคุณแห่งพระปุทธเจ้า ดวงนี้เป๋นถ้วนหก โดยหัวแห่งข้าแล สัตถา เตวามนุสสานัง พระปุทธเจ้าต๋นเป๋นครูสอนยังคนและเตวดาตั้งแต่แสนโกฏิจักรวาล เต้านี้พระปุทธเจ้าองค์เดียวเป๋นครูเตียนย่อมนำเอาสัตว์ข้ามป๊นด่านป่าอันกว้างและประกอบไปโดยเสี้ยนหนามอันมากนัก คือว่าราคะ โทสะ โมหะ มานะ ทิฏฐิ โดยแก้วอันประเสริฐ คืออริยมรรคญาณตังสี่ คือโสตาปัตติมรรคญาณ สกิทาคามิมรรคญาณ อนาคามิมรรคญาณ อรหันตามรรคญาณ และพระปุทธเจ้าเตสนาว่า ทิฏฐิกัง อาคะนุกัง อธิกามะโต สานุกัลลัง ปะระมัตเตสุ เตสัง อันตันตัง เสสะเนสะกัง ดังนี้ คือโสตมรรคา ตัสสะภิกิเลสเสี้ยนหนามเสีย 300 สกิทาคามิมรรคา เต้านี้หื้อนับบาทแห่งราคะ โทสะ มานะ กาขนองมิมรรคา ตัดขาด 300 อันอรหันตมรรคาตัดขาดยัง และร้อยอัน 300 ตังมวลเป๋น 1500 อริยมรรคญาณเจ้าตัดขาดแล้ว นำเข้าสู่เวียงแก้ว คือเมืองนิพพานอันเป๋นสังคตธาตุ หาปัจจัยแต่งแป๋งบ่ได้ เป๋นสุขตังมวลแล พระปุทธเจ้าต๋นเป๋นนายนำหมู่นำสัตว์เข้าสู่นิพพาน มีประมาณดังนี้ จตุวิสติ อสังขยา สัตถิจา สัตตะโกณ โกฏิโย ปานะจิ สัตตะสหัสสา เอโก พุทโธ นะโม จะยี พระปุทธเจ้าองค์โผดสัตว์ตังหลายเข้าสู่นิพพานได้ 24 อสงไขย ปาย 3 ล้านโกฏิ ปายแสนโกฏิ จุต๋นจุองค์ธรรมตังมวล เต้านี้โกฏิเข้าในบทว่า สัตถา เตวามนุสสานัง นี้แล คุณพระปุทธเจ้าดวงนี้เป๋นถ้วนแปด ข้าก็ไหว้ด้วยหัวแห่งข้าแล พุทโธ พระปุทธเจ้าต๋นตรัสยังสัจธรรม คือทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะ และสมุทัยสัจจะ ได้ตัณหา ปอน 500 คือจอดตังหลาย พญาปรารถนาเอาสมบัติในจั๊นฟ้าและเมืองคน กาละปุถุชนะตังหลาย ใส่ใจ๋ว่ามีสุขโดยแต๊ ใส่ใจ๋ก็ว่ามีสุขโดยแต๊ ในทุกข์สัจจะมาเป๋นอาละแห่งสมุทัยะ หื้อทุกข์สิ่งเดียวแล มรรคสัจจะนั้น อถังคิกะมรรคตังแปด คือสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาวาจา สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ และสัมมาทิฏฐิตั๋วนั้น ได้ปัญญาตั๋วคือวิมังสา วิปาทปัญญาอันพิจารณา ปัญญาอันพิจารณาอยู่ยังจิตใจ๋แห่งต้าน ปุญจีปัญจีอินทรีย์ ได้ปัญญาอันพิจารณาดูสมภารแห่งตนหื้อฮู้แจ้ง ปัญญาปัลละปัญญาอันพิจารณาดูปัญญาหื้อมีก๋ำลัง มีหื้อมีก๋ำลังธรรม จิตตยญาณสัมโพ สัมโพชฌังโค คือปัญญาอันฮู้พิจารณาดูยังธรรมตังสี่ คือปิตกะสัมมาทิฏฐิ ได้ปัญญาอันฮู้ก๋ำจัดเสียยังมิจฉาทิฏฐิตังหลาย 62 ธรรมตังมวลประมาณเต้านี้ โกดเข้าในสัมมาทิฏฐิเป๋นหนตางนิพพานเจ้าเส้นนึ่งจะแล สัมมาสังกัปโป สัมมาสังกัปโป และก็เนกขัมมะสังกัปปะ เว้นจากกามคุณสองจ๋ำปวก คือกิเลสกามตัณหา โดยวัตถุกาม วัตถุกามตัณหา โดยเข้าของเงินคำเงินนะ เข้าของเงินคำอันนะ จ้างมา สังกัปโป บรรเทาเสียยังความเคียด อวิหิงสาสังกัปปะนั้นก็เปียรยังสัตว์ตังหลายหื้อได้เถิงตุ๊กข์ด้วยกายา กายาวิ กายาจิมโน เหตุดังอั้นธรรมตังมวลเต้านี้เป๋นหนตางนิพพานเจ้าเส้นนึ่งจะแล สัมมาวาจา เว้นจากวาจาสอง วาจาสามพระสี่ประก๋าน คือเว้นจากกำ เว้นจากกำสนส่อขนขวาย กำไปมาหื้อต้านผิดยังกั๋น เว้นจากผรุสวาทวาจา กำหยาบจ๊ากล้าแข็ง หยาบจ๊าวาจา ผสุรวาทวาจา สัมปรวาจากล่าวกำอาพโยจนะบ่ได้ ธรรมตังมวลเต้านี้ โกดเข้าในบทว่าสัมมาวาจาแล เว้นหนตาง เป๋นหนตางนิพพานเจ้าเส้นนึ่งจะแล สัมมากัมมันโต กระทำกรรมอันเว้นจากกรรมสามประก๋าน คือเว้นจากปาณาติบาต ฆ่าสัตว์ตัดตั๋วใหญ่ตั๋วน้อยนั้น อทินนาทานา เว้นจากกองอันเอาลักเอาเข้าของของต้านอันต้านบ่ได้หื้อนั้น กาเมสุมิจฉาจารา อันกระทำผิดในกามคุณและกรรมตังมวลเต้านี้ โกดเข้าในบทว่าสัมมากัมมันโต เป๋นหนตางเส้นนึ่งจะแล สัมมาอาชีโว เลี้ยงจีวิตตนโดยดีโดยชอบ เตสนาปริโยสาเน สาธิกา ในเมื่อแล้วธรรมเตสนาพุทธคุณผูกเก๊า ก็บรรเทาลงเต้านี้ ก้อยฟังแถมผูกหน้า ก็มีโดยประก๋านใด ดังกล่าวมานี้แลเด นิฏฐิตัง กิริยาก็บังคมสมเร็จเสด็จ หันทะ มะยัง สาธุการัง กะโรมาเส สาธุ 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 ปิดไมค์ พระธรรมเตสนา จื้อว่าพุทธคุณ หรือพุทธกุล ผูกถ้วนเก้า ต๋อนเก๊า ก็ได้เตสน์เตสนาจบลงไปโดยหลวงพ่อเบญจมินทร์ จิรธัมโม วัดพระธาตุเจ้าศรีจอมตอง วรวิหาร เป๋นองค์เตสนาธรรม ญาติโยมตี้จะร่วมเข้าประเคนเข้ามาได้เลย ธรรมตี้เตสน์วัดเฮาก็ส่วนมากจะเป๋นใบลาน เป๋นตั๋วเมือง ในตลอดพรรษานี่ ก็จะเขียมตุ๊เจ้าพระเณรเตสน์หน่อย ตี้จะเตสน์ตั๋วเมืองได้ พระเณรโฮงหลวงก็เฮียนเอา อย่างรุ่นเณร จุ่นเณร อะหยังนี่ก็ได้เฮียนตั๋วเมือง เปิงดีศรัทธาเฮียนตวยพ่องนะ ตั๋วเมืองเนี่ย แอ๊กะ เป๋นตั๋วเมือง คนเมืองบ่ฮู้กำเมือง บ่ฮู้ตั๋วเมืองอะ เฮียนตวยพ่อง กะ คะ กะ คะ งะ จะ ชะ จะ ชะ ยะ นะ เฮียนไป เดี๋ยวจะไปหื้อเขาไปสอนตี้โรงเรียนเด็กสูงวัยน่ะ ตี้หลังหนองหลวง เนี่ย ท่องกั๋น เฮาเฮียนภาษาไทยได้ ตั๋วเมืองต้องเฮียนได้ก่ะ คนเมืองบ่ฮู้ตั๋วเมืองอะ โอ้ ย่ำแผ่นดินบ่เต็มตี๋นน่ะ ภาษาฝรั่งก็เฮียน ภาษาญี่ปุ่นก็เฮียน ขอหื้อก่อนจะไปเนี่ยเฮียนตั๋วเมืองหื้อกำเต๊อะ รณรงค์กั๋นหน่อย ต๋อนเป๋นเณรก่อน โอ้ คนได้ตั๋วเมืองหลาย คนเฒ่า เฮาเขียนอันใดเขาก็บ่ผิด บ่ฮอดว่าเขียนจ๋นถูกอะ ลุงหนานทน ลุงหนานกุย หนานติ๊บ อ้าว มีอยู่ก่อ เอา มีอยู่ เอาไมค์นะครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ปรารถนา อิตัง โน ติคา กาละวันนี้ก็หากเป๋นวันดี ดิถีอันวิเศษ เหตุว่าเดือน 12 ดับก็มาจับจอดลอดเถิงเจ้าสมณะศรัทธาและมูลศรัทธาต้านตังหลาย ตังภายในและภายนอก หนแห่งห้องภายในหมายมีไหว้สาต้านพระครูวิจิตรสรการ พร้อมโดยเตวสิทธิโยมจั๋นเจ้าจุ๊ต๋นจุ๊องค์องค์ หนแห่งห้องภายนอกหมายมีคณะศรัทธาคารุอุปัฏฐากสันนิบาต ตานเข้าวัดพระธาตุเจ้าศรีจอมตอง ต่างต๋นต่างคนต่างเป๋นเก๊า ก็ได้สนงคงควายตกแต่งแป๋งพร้อมน้อมนำมายังตุปบุปผาราชา ดวงดอกข้าวตอกดอกไม้จตุปัจจัย ไตรยทาน พร้อมโดยธรรมกติกาเตสนาตาน จื้อว่าพุทธคุณ มาเตสน์มาเตสนาในประเพณีเข้าพรรษาว่าสันนี้เตี้ยงแต๊ดีหลี บัดนี้พระแก้วเจ้าตังสามประก๋าน จุ่งมีธรรมะเมตต๋าอ้อยหน้า ก็ได้มีธรรมะเมตต๋าอ้อยหน้า ปฏิกหะ ก็ฮับเอาแล้วกำมักกำผาถนา เจ้าสมณะศรัทธาและมูลศรัทธาต้านตังหลาย จุ๊ต๋นจุ๊คนจุ๊หนคน จุ๊น้อยจะญิง มีโดยประก๋านสันใด สมิญจันตุ จุ่งปันอุดมสมฤทธี จุ๊อย่างจุ๊ประก๋าน แม้นว่าจะขออุทิศฝากไปหายังปิตามารดา ป้อแม่ปี้น้องเจ้าต้านตังหลายก็ดี ก็ขออนุโมทนา หื้อเขามาฮับเอายังของกิ๋นของตานในตีฆากาละวันนี้ยามนี้ แล้วอำนวยอวยปอนหื้อเจ้าสมณะศรัทธาและมูลศรัทธาต้านตังหลาย ได้อยู่ดีมีสุข แคล้วคลาดจากอุทวะกังวลอันตรายนานาต่างๆ เป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์บ่หลับบ่ตื่น เคราะห์บ่จื้นบ่ฝัน เคราะห์บ่เกียวบ่กิ๋น เคราะห์บ่ยืนบ่เตียว เคราะห์บ่เกียวบ่กิ๋น เคราะห์บ่คืนบ่หัน เคราะห์บ่วันบ่ฮู้ ก็ขอหื้อนิราศกับหายก๋ายไป เหมือนดั่งน้ำกิ่งก้าตกจากใบบัวใบบอน ตั้งแต่มหุตตะกาละวันนี้ยามนี้ ไปเมื่อหน้าก็ขอหื้อสมณะศรัทธาและมูลศรัทธาต้านตังหลายได้อยู่ดีมีสุข ประกอบไปด้วยจกปี๋จกเดือนจกวันจกยามไป ใจ้ใจ้ หื้อได้อยู่กิ๋นอยู่ตานกำจูดูยังวรพุทธศาสนาองค์คำพระพุทธเจ้าหื้อยืนยาว ไปเสี้ยงละทีตี้ก๋านนานนัก จุ่งจักมีเตี้ยงแต๊ดีหลี จยาสิทธิธนังลาภังโสตถิภาคยัง สุขังพลังสิริอายุจะวัณโณจะโภคังวุฒิจะยะสวา สตวสาจะอายุจะชีวาสิทธิภวันตุโว สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนาสิริสานิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง สาธุ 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 เอา ตี้กองจักเด้ง อ้าว ขะโยม ขะโยมไอ้ศูนย์ เอาไปส่งตวย ห้องหลวง อ้าว ธรรมเตสนาผูกต่อไป ขออาราธนานิมนต์สามเณรรัฐศาสตร์ ธารณนฤมล วัดพระธาตุศรีจอมตอง ได้เตสน์ผูกตี้เก้าตอนป๋าย เณรจุ่น อ้อ สั่งกั๋นเตสน์ปี๋นี้นี่แล้วใจ๋เน่อ หลายอันหลายอย่างอี้กะ เป๋นท่าหน่อย ปกไมค์ขึ้นก็ได้ นิพพานัง เยนะกะลัง ธัมมัง เยนะกัสสะยัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันจอบประกอบด้วยโยนิโสมนสิการ ปันหนนักบวชเว้นจากอเนสนกรรม 21 แล อกุศลังห้า และปริษัทตังหลายเว้นจากอันก๊าขายของอันมีวิญญาณ และเป๋นของอันหาวิญญาณบ่ได้ อันมีโต้ษคือว่าปิโตรสารตังมวลก็ดีแล อาวุคะและธรรมตังมวลเต้านี้ กดเข้าในบทว่าสัมมาอาชีโว และเป๋นหนตางนิพพานเจ้าเส้นนึ่งแล สัมมาวายาโม ประกอบด้วยเปียรอันดี มีวิริยะเก้าตั๋วเป๋นเหตุหื้อกระตำเปียร คือสมุฏฐานวิริยะตรี วิริยะ พลวิริยะ สัมโพชฌังคะ คือสัมมาวายาโม เป๋นหนตางนิพพานเจ้าเส้นนึ่งแล ธรรมตังมวลเต้านี้ กดเข้าในบทว่า สัมมาวายาโม และสัมมาสติ ได้สติแปด คือสติปัฏฐานสี่ สติตรี สติพล สติสัมโพชฌังคะ สัมมาสติ ธรรมตังมวลเต้านี้ กดเข้าในบทว่าสัมมาสติ เป๋นหนตางนิพพานเจ้าเส้นนึ่งแล สัมมาสมาธิ คือว่าสัมมาทิฏฐิ สัมมาทิพล สัมมาทิสัมโพชฌังโค สัมมาสมาธิ และธรรมตังมวลเต้านี้ กดเข้าในบทว่าสัมมาสมาธิ และเป๋นหนตางนิพพานเจ้าเส้นนึ่งแล ธรรมตังมวลเต้านี้ จื้อปิโตปฏิตายธรรม 37 จันตี้ได้ 27 จันตี้แต๊ได้ห้าตั๋ว คือปุญญาสังกบท วิริยะสังกบท สัตตังเอกคตธรรมห้าตั๋วนี้ เป๋นนิยานิกานำสัตว์ออกจากสงสารได้เถิงนิพพานเจ้าเส้นนึ่งแล ธรรมตังมวลเต้านี้ กดเข้าในมรรคสัจจะและนิโรธสัจจะ ได้อสังขตธาตุเป๋นพละแห่งมรรคสัจจะแล พระพุทธเจ้าตรัสฮู้ยังสัจจะตังสี่ดังนี้ จื้อว่าพุทโธแล ศิรสา นะมามิ ข้าก็ไหว้ยังคุณพระพุทธเจ้าดวงนี้เป๋นทวนเกล้า ศิรสา ด้วยหัวแห่งข้าแล ภะคะวา พระพุทธเจ้าต๋นทรงพระกายะอันงาม หกประก๋าน คืออริยะพระกายะธรรม ยะสะ สิริ กามาปะยุตตะแล อิริยะพระกายะ พระพุทธเจ้าปยะมัคคะสัมปันนะรังสี มีวรรณะสี่ประก๋าน คือว่ามีวรรณะอันเขียวเหลืองแดงขาวหม่นเหลือม เปื้อจักโผดยังสัตว์ตังหลายหื้อเถิงสุข พระพุทธเจ้าต๋นตรัสฮู้ธรรมตัง 84,000 ขันธ์ บ่มีผู้สอน พระพุทธเจ้าหากตรัสฮู้โดยสยสะ พระพุทธเจ้าทรงยสะ คือว่าอันว่าจะละตั๋วไปในแสนโกฏิจักรวาล สิริพระพุทธเจ้าต๋นมีรัศมีไหลออกจากต๋นได้แลว่าเป๋นนิจจะเตี้ยงตุ๊กคืน พระพุทธเจ้าต๋นนั้นมักใค่หื้อเป๋นสันใดก็เป๋นสันนั้นต๋ามอันมักอันคะนิงแล ต๋นพระพุทธเจ้าสูงได้ 18 ศอกเข้าไปสู่กุรุณา ในกุณเรือนแห่งปริษัทตังหลาย เจ้าก็บ่กุมบ่แรงหากไปต๋ามพุทธลีลา เป๋นงามยิ่งนักแล ประยุตตาพระพุทธเจ้าต๋นประกอบโดยเปียรอันสั่งสอน ยังสัตว์โลกตังมวลยิ่งกว่าอาจาริยะนักปราชญ์เจ้าตังหลาย เหตุดังนี้พระพุทธเจ้าต๋นนั้นจึงปรากฏว่าภควา และอะหังอันว่าข้าวันตามิก็ไหว้ยังคุณแห่งพระพุทธเจ้า ดวงนี้เป๋นถ้วนสิบศิรสาด้วยหัวแห่งข้าแล คุณแห่งพระพุทธเจ้า มีกรุณาและปุญญาเป๋นอธิปติแก่กว่าคุณตังมวลแล คุณพระพุทธเจ้าตัง 10 ดวงนี้เป๋นอันทะก่อนแล เมื่อพระพุทธเจ้า โผดปัณณาสัตว์ตังหลายหื้อเถิงคุณวิเศษเป๋นปรมัตถะตัง 10 ดวงนั้นแล สวากขาโต ภควตา ธัมโม ธัมโม อันว่าธรรม ภควโต อันว่าพระพุทธเจ้า สวากขาโต มักว่าสุขอังคาคา หากเตสนาดีนัก หาโต้ษบ่ได้ กัลยาณีงามในต้ามกลาง ปริโยสานิ กัลยาณีงามในตี้แล้ว เหตุพระพุทธเจ้าเตสนาว่า ยถาปิรุจิรัง ปุพพัง วัณณะวันตัง สุกัณฑะกัง เอวัง สุภาษิตวาจา สัทธาราโหติ สักตุปะโต ดังนี้ ปุพพัง อันว่าดอกไม้ มีวรรณะอันงาม และมีกลิ่นกันทะอันหอมมากนักนั้นแล มีสันใดจา ธรรมเตสนา แห่งพระพุทธเจ้าอันงามในต๋นในต้ามกลางในตี้แล้ว หาโต้ษบ่ได้ สัทธาราโหติ เป๋นกับด้วยพละอันยิ่ง อาจนำสัตว์ข้ามมาป๊นจากสงสารเถิงนิพพานเจ้า อันหาจาติจาราเปียนติมรณาบ่ได้ ก็เป๋นสุขอันล้ำยิ่งกว่าสุขตังมวล ก็พร่ำว่าเป๋นดังดอกไม้อันงาม และมีกลิ่นกันทะอันหอมนั้นแล ธรรมสัทธาบทอัฏฐะ 10 อันเหตุพระปุทธเจ้าเตสนาว่า ญยา มัคเก จะ นิพพาเน สัพพังเก อัฏฐะ จาติยัง มโนนิสสายะ มโนปุญเญ สัพพังเก ปวัจจเนปิ จะ ดังนี้ ลำอัฏฐะตังหลาย 10 อัน ธรรมสัทธา นาทีนี้ได้ว่า จนะธรรมนาตังหลาย 84,000 ขันธ์แล คุณแห่งพระปุทธเจ้าดวงนี้เป๋นตัณฑะ และคุณแห่งพระปุทธเจ้า และคุณแห่งพระสัทธรรมเจ้าห้าดวงนี้มีสันทิฏฐิโก ตี้คุณเป๋นต้น เป๋นปรมัตถะตังห้าดวงนี้ สะสันทิฏฐิโก ธัมโม อันว่าพระสัทธรรมเจ้าหื้อผละในสัทธรรมเจ้าบังเกิดเป๋นทิฏฐิธรรมเอตนิยกรรม ก็ปรากฏหันต่อหน้าแก่ทายกะแล อากาลิโก ธัมโม พระสัทธรรมหื้อผลังอาหากอันกังอันบังบ่ได้ แก่ทายกะผู้มีใจ๋ขาวผ่องจากอกุศลธรรม น้ำหัวใจ๋แห่งสัตว์ตังหลายมีจ๋ำปวกดังนี้ ผู้ประกอบโดยราคะตัณหา น้ำหัวใจ๋แดงเป๋นดังลูกหมากแกบสูนนั้นแล ยามเมื่อโกธะโกรธเกลียด น้ำหัวใจ๋ดำเป๋นดังน้ำลักนั้น ยามเมื่อโมหะเกิด น้ำหัวใจ๋ก็แดงเป๋นดังน้ำส้วยจีนนั้นแล ยามเมื่อหิวิติเกิด น้ำหัวใจ๋ก็ขุ่นเป๋นดังน้ำแกงหมากถั่วนั้นแล น้ำหัวใจ๋ 10 ประก๋านนี้เป๋นดังใจ๋แห่งคนปาละตังหลายนา หยาบจ๊ากล้าคะนอง แม้นว่ากระตำบุญ อนัตตัง โหติ มหาพลัง อันมากก็หาบ่ได้แก่ปาละตังหลายแล น้ำหัวใจ๋แห่งบัณฑิตะนักปราชญ์เจ้าตังหลาย มีสามประก๋านดังนี้แล เมื่อศรัทธาจะเกิด น้ำหัวใจ๋เหลืองเป๋นดังดอกกรรณิการ์ เมื่อปีติยินดีซึ่งคุณแก้วตังสามประก๋าน หัวใจ๋เป๋นดังน้ำมันงา เมื่อปุญญาเกิดล้ำเปิงเถิงกองจันทร์ฟ้านิพพานเจ้า น้ำหัวใจ๋ขาวเป๋นดังแก้ววชิรเปกนั้นแล ปริษัทตังหลาย จะล้ำเปิงปารมีดังอั้น น้ำหัวใจ๋สามประก๋านนี้ มหาพลัง มีพลังอานิสงส์กว้างขวางมากนัก หากอันงาจักกังบังบ่ได้ จื้อว่าอากาลิโก ธัมโม พระสัทธรรมมาเรียกยังปุคคละผู้มีศรัทธา เข้าใก้แล้วหื้อผละอันยิ่งแล ศรัทธามีหกประก๋าน คืออนามานะศรัทธา มักใค่หื้อตานตุ๊กยาม ได้ศรัทธาโพธิญาณเจ้า อติกรรมนาศรัทธา มีศรัทธาอันยิ่ง คือศรัทธาอริยะเจ้าตังหลาย เข้าศรัทธา นะสมาบัติก็ดี เข้านิโรธสมาบัติก็ดี มีศรัทธาอันยิ่งมั่นคง มั่นคงนัก อลกปนาศรัทธา ได้ศรัทธาบัณฑิตนาเจ้าตังหลาย บ่ฮู้ละลุงกาในกุณแก้วตังสาม เป๋นดังพญาพิมพิสาร ได้หันพระปุทธเจ้ายินดีแล ได้เถิงโสตาปัตติผลาแล ศรัทธาจื้อว่าอังกปนาศรัทธา และปสาทศรัทธา บางคาบก็เลื่อมใส บางคาบก็หายเสีย จื้อว่าปสาทศรัทธา ได้ศรัทธาปริสะตังหลาย พระสัทธรรม เรียกปสาทศรัทธาเข้าไปใก้ๆ แล้ว หื้อผละในเตวโลก และมนุสสโลกแล อลานันญิโกธัมโม พระสัทธรรมเจ้าเรียกปุคคละผู้ประกอบด้วยอัฏฐปนาศรัทธา เข้าไปใก้แล้วแล หื้อผละอันยิ่งในพรหมโลกแล นิพพานเจ้านา และปัญจตังเวทิตาโพวิญญูธัมโม พระสัทธรรมเจ้า อันบัณฑิตเจ้าตรัสฮู้ยังอริยมรรคญาณ บ่หลงยังสัจจะตังหกดังนี้ สุสมุทัยสัจจะได้ ตัณหาสัตว์นาตังหลายอันผา อันผาถนาเอาโลกิยสัมปติตังมวล ทุกขสัจจะเป๋นผละแห่งสมุทัยสัจจัง หื้อได้เถิงตุ๊กข์ใจ๋นั้นแล มรรคสัจจะได้กองปฏิบัติหื้อเถิงนิพพานเจ้า นิโรธสัจจะได้อสังขตธาตุคือนิพพานเจ้า อันเป๋นผละแห่งมรรคสัจจะแล อริยนักปราชญ์เจ้าตังหลาย บ่หลงยังสัจจะตังหก จึงปรากฏว่าปัญจตังเวทิตาโพ วิญญูหิ ดังนี้ กุณกาลสัทธรรมเจ้า ตังหกดวงนี้ประกอบด้วยอัตถะหาตี้สุดบ่ได้ อุปมาเป๋นดั่งสัตว์ตั๋วน้อยจักข้ามน้ำมหาสมุทรสาคร หื้อเถิงฝั่งก้ำหน้าโดยก๋ำลังแห่งต๋นบ่อาจจักได้อันแล มีสันใดนักปราชญ์เจ้าตังหลายบ่อาจจักฟังยังท่องได้ยังอัตถธรรมตังมวล ก็พร่ำเป๋นดั่งอั้นแล ศิรสานะมามิ ข้าก็ไหว้ยังคุณพระสัทธรรมเจ้าหกดวงนี้ อันประกอบโดยอัตถะหาตี้สุดบ่ได้ โดยหัวแห่งข้าแล สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังโฆ อันว่าสาวกสังฆะแห่งพระพุทธเจ้า สุปฏิปันโน ปฏิบัติดี พระปราศจากโก โกสัญจะ ปรารภซึ่งวิริยะตัง วิริยะตังเก้า คือสมุปปาทานาสี่ อนุปุพพะปันนัง อกุศลานัง ธัมมานัง อนุปาทายะ อกุศลัง อันบ่เกิด อย่าตีหื้อเกิด อันเกิดแล้วหื้อละเสีย กุศลัง อันบ่เกิดเต๊อะ ก้อยปฏิบัตินะหื้อเถิง นี่ว่าหื้อเถิงอันนา เถิงเปียรหื้อสำมาญแก่กล้า วิริยะพละประกอบโดยก๋ำลังเปียรบ่อาจ วิริยะสัมโพชฌังคะ ตรัสฮู้ยังมรรคธรรมเหตุอันกระตำสัมมาวายาโม กระตำเปียรในสัมมาสมถะและวิริยะสัมมาและวิปัสสนา บ่อาจ อุณาอุจจาปฏิปันโน ภะคะวะโต สาวกสังโฆ สาวกะแห่งพระพุทธเจ้า ปฏิบัติหื้อนาหาย หื้อหำ หื้อหันกองนิพพานเจ้า บ่ใจ้วันนา บ่ใจ้วันนา เจตนา จิตนา มักใค่ได้โลกิยะสัมปัตติ อันใดแล มักใค่ได้นิพพานเจ้าแล ปฏิบัตินะสิ่งเดียว สิ่งเดียวแล ญาญาปฏิปันโน ภะคะวะโต สาวกสังโฆ สาวกะแห่งพระพุทธเจ้า ปฏิบัติเปื้อญาณสี่ประก๋าน คือโสตาปัตติมัคคญาณ สกิทาคามีมัคคญาณ อนาคามีมัคคญาณ อรหันตมัคคญาณ และล้ำญาณสี่ประก๋าน นั้นสมบัติแห่งโสตาปัตติมัคคญาณ ยิ่งกว่าสัมมาสัมปัตติแห่ง ท้าวพญาตนภาพทวีปตังสี่แล เตวโลก และเหตุพระพุทธเจ้าเตสนาว่า ปันตานาพญา เอกราเจนะ สังกัสสะกะมะนีวา สัมปะโลกะติปะเจนะ โสตาปัตติผลังวะลัง ดังนี้ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ สาวกะแห่งพระพุทธเจ้า ปฏิบัติต๋ามประเวณีแห่งนักปราชญ์เจ้ามาแต่ก่อน อันตมาโส ล่วงสุดไปนะ แม้นโกจรกรรมก็บ่หื้อเสีย ประเวณีนักปราชญ์เจ้าตังหลายแล ญาติทังจัตตาริปุริยา ยุคาอัตตาปุริสยาปการะติ อันว่าคุณแห่งสัปปุริสะตังหลาย ได้แปดจ๋ำปวก คือมัคคะสี่ ผละสี่ จัตถิแต๊ ได้ปุคคละ 108 คือโสตาปันนะสาม คือสักกะสัตตะขะตัง ปะระโมโกลังโกโล เอกาปิจฉิสติตังกามีสาม อันเกิดในกามธาตุ อรูปธาตุเป๋นหก ตุ๊กขปฏิปทา ขิปปานา ขิปปาหิญาณหก ตุ๊กขปฏิปทา อันตหิญาณหก สุขปฏิปทา ขิปปาหิญาณหก เป๋น 25 อันมีนาห้า เกืองอันตราปรินิพพาน นิอุปภาปรินิพพาน อันสังฆาปรินิพพาน นิสังสังสักขาราปรินิพพาน นิอุทธังสุตโต อากานิทากามี เข้าในสุทธาวาสตังสี่ ตังห้าจั๊น คือว่างอเวหาห้า อันตาตัปปะห้า สุทธาสาห้า สุทธาสีห้า อากาอันตญาณห้า เหตุว่า อุทธังสุโก อากัณณิทากามี บ่มีในอังคารอากัณณิทา พระพรหมโลกเป๋น 25 18 ส่วนอรหันตา สอง มัคคตะตังสี่ เป๋น 54 สัทธาธุระ 50 ปุญญาธุระ 54 ตังมวลเป๋น 108 แล คุณแห่งพระพุทธเจ้าห้าดวงนี้มีสุปฏิปันโนเป๋นต้นเป๋นอันตะแล ห้าดวงไปหน้านี้ ตังอาหุเนยยาธิคุณเป๋นปรมันตะแล อาหุเนยยา สาวกสังฆาแห่งพระพุทธเจ้า ควรฮับเอายังตานอันปุคคละนั้นมีศรัทธาน้อมหื้อเป๋นตานแล พาหุเนยยาสาวกสังฆาแห่งพระพุทธเจ้าเป๋นแขกแก้วแก่ศรัทธา เตยยะควรฮับเอายังตานอันประเสริฐแต๊แล อังคิเนยยาสาวกสังฆาแห่งพระพุทธเจ้า เป๋นอัตถิเนยยาต๋นมาประเสริฐควรฮับเอายังตาน อันปุคคละเล็งหันผละในภวะปายหน้า และน้อมหื้อเป๋นตานแล อัญจุลีกรณีโย อันว่าสาวกสังฆาแห่งพระพุทธเจ้า อันปุคคละควรเลิกอันอัญจุลีไว้แต๊แล เหตุพระพุทธเจ้าเตสนาว่า ยังกิญจิ ยิหุกะโลเก ปะวะลัง ยะเจทะธัมมา วะลาลันติ อายุวัณโณ สุขัง พะลันติ ดังนี้ ปุคคละผู้ใดกระตำปู๋จาเตปดาเสี้ยงตุ๊ก 15 ปี๋ก็ดี ยังมีปุคคละผู้นึ่งเต้าเลิกอัญจุลีไว้ยังนักปราชญ์เจ้า ต๋นทรงศีลบริสุทธิ์นาตี้เดียวนึ่งแล ส่วนบุญค้างอันนาอันมากนักนา ปันเป๋นสี่ส่วน ผู้ปู๋จาเตวดา ได้ส่วนบุญก็บ่เต้าส่วนบุญอันได้ไหว้ยังเจ้าต๋นมีศีลแล กิริยาอันไหว้เจ้าต๋นมีศีล 9,000 โกฏิ ไป 180 โกฏิ ไป 5 ล้าน ไป 30,000 60 นะ มีอานิสงส์สี่ประก๋าน คือว่าอายุ วัณณัง สุขัง พลัง ดังนี้แล จตุปาริสุทธศีล เหตุพระพุทธเจ้าเตสนาว่า นวโต ติสัมภาญา สัมปสานิง อันสิติ อัตตโกฏิ ปุตตโกฏิโย ปุญญาสะ สะปุญญาสะ ภัสสติ สันติ คาจะปุณณาวะเล ดังนี้ อันถ้าหากปรากฏแล้วแล สัทธาต๋นนี้เป๋นอนุปันธานะ จักเอา จักเอาสัพพะสัญญามาใส่ จึงเป๋น 36,000 แล อนุตตรัง ปุญญาเขตตัง โลกัสสะ สาวกสังฆาแห่งพระพุทธเจ้า หากเป๋นส่วนบุญอันยิ่งได้ในโลกนี้มีแล สังฆาญาสะมาสา สามัคคี มีเมื่อใดปริษัทตังหลายได้บำเพ็งตานะปารมี และมีศีลมหาตะลัง มีผละอานิสงส์มากนัก เหตุพระพุทธเจ้าเตสนาว่า สุโข พุทธานัง สุขะ สุโข พุทธานัง สุขะ สุปะโต สุขะ สัทธัมมเตสนา สุขะ สังฆัสสะ สามัคคี สามัคคานัง ตะโป สุโข ดังนี้ สัตว์ตังหลายเกิดมาในได้หันหน้าพระพุทธเจ้า ก็เป๋นสุขอันนึ่ง ได้หันหน้าพระพุทธเจ้าแล้วได้ฟังธรรมเตสนา ก็เป๋นสุขอันนึ่ง ได้บำเพ็งตานะศีลา เมื่อสังฆาสามัคคานาพร้อมเปียงกั๋น ก็เป๋นสุขอันนึ่งในโลกอันนี้แล ตะโป กระตำเปียรหื้อร้อนแก่กิเลส กิเลสหาว่าภาวนา ก็เป๋นสุขเป๋นส่วนบุญอันยิ่งในโลกนี้แล เตสนาปริโยสเน สถิการธรรมเตสนา โสตาปัตติผลาทินิปาวุลปุณณิงสุปาปูจนา ในเมื่อแล้ว ราชธรรมเตสนา สุต พุทธานุสติ และธรรมานุสติ และสังฆานุสติเจ้าดังอั้น ส่วนว่าปริษัทตังหลาย ก็ได้เถิงธรรมวิเศษ มีต้นว่าโสตาเป๋นต้น มีอรหันตาเป๋นตี้แล้ว ต๋ามบุญกรรมอันต๋นได้กระตำตี้ก๋านมาแต่ก่อน ก็มีวันนั้นแล ติรัตนากุณานิธิตา ขียังอันแก้ไขยังพุทธคุณ ธรรมคุณ สังฆคุณเจ้า ก็บัวระมวลควรแก่กาละเต้านี้ก่อนแล นิธิตัง ก็บังคมสมเร็จเสด็จ มะยัง สาธุกรัง กะโรมาเส สาธุ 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 พระธรรมเตสนา จื้อว่าพุทธคุณผูกเก๊า ก็ได้เตสนาจบลงไป โดยสามเณรรัฐศาสตร์ ธารณนฤมล วัดพระธาตุเจ้าศรีจอมตอง ธรรมใบลาน ก็อายุ 100 กว่าปี๋ละ ธรรมหมู่นี้ ก็อ่าน ก็บ่ใค่โล่ง บางเตื้อคนเฒ่าก็เขียนติดกั๋นพ่อง อ้าว ญาติโยมจะเข้ามาประเคน อาตมาก่อนเป๋นเณร แต่ก่อนเตสน์ธรรมต๋ำนานพระธาตุ เป๋นใบลานหมด ไปเลียบหื้อหลวงปู่ฟัง ได้ 41 รอบอะ ธรรมผูกเดียวนั่นนะ เลียบแล้วเลียบแถม เลียบแล้วเลียบแถมอยู่หั้นนะ สมัยก่อนก็มีเณรนักเตสน์ธรรม โอ้ เดี๋ยวเณรหลายเตสน์ธรรม เมืองธรรมอย่างได้ อันบน บน ขึ้นบน เอาท่านรองเกณฑ์ ว่าสังคนสังเกณฑ์หมดเลย เอา หน่อย ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จะยะสิทธิ ธะนัง ลาภัง โสตถี ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวา สิทธี ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ตี๋ก้องยักเด้งเลย ภะวันตุ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว ขยมศูนย์ เอายกขันแก้วเข้ามา ไอ้ศูนย์ ยกขันแก้วก่อน ยกขันแก้วเข้าก่อน เอาแหมสองคน ไหว นี่แหละแหม ไป ไอ้นั่นดี แวะก่อน แวะสองคนอะ หืม ถ้าหมู่แม่ญิงมันยกได้ มันยกแล้ว มันรอละ มาง้อนะ ลาก ลากไป ขออนุโมทนากับญาติโยมพุทธบริษัทสาธุชนทุกคนทุกท่าน ตี้บ่ละศรัทธาในบวรพุทธศาสนา ตลอดพรรษาก็ได้มาฟังเตสน์ เพื่อว่าจะชำระความตระหนี่ในหัวอกหัวใจ๋ตั๋วเก่า ชำระความมักมาก ความโกรธความหลงในจิตในใจ๋หื้อมันเบาบางลงไป ศรัทธาเฮาก็สั่งสมมาเตื้อน้อยเตื้อน้อย กว่าจะได้เกิดเป๋นคน บุญกุศลกว่าจะได้เกิดเป๋นคนเนี่ย กิจโฉ มนุสสะปฏิลาโภ ก๋านจะเกิดเป๋นมนุษย์ พุทธเจ้าว่ายาก ยากขนาดไหน ยากขนาดว่ามีน้ำมหาสมุทร แล้วก็มีเต่าต๋าบอดอยู่ในน้ำมหาสมุทร 100 ปี๋ 1,000 ปี๋ไหนเต่าขึ้นมา มาหายใจ๋ แต่เต่าตั๋วนั้นน่ะต๋าบอด แล้วก็เฮาก็โยนห่วงมอก คอเต่าตั๋วนั้นจะสุกได้จ้งลงในมหาสมุทร ถ้าหากว่าเต่าตั๋วนั้นลอยขึ้นมาเหนือมหาสมุทร เอาคอไปซุกใส่บ่วงนั้น มีความยากปานสันใด ก๋านตี้จะเกิดเป๋นมนุษย์ก็ยากปานสันนั้น ในเมื่อเกิดเป๋นมนุษย์แล้ว กิจฉัง สัทธัมมัสสวนัง ก๋านจะได้ฟังพระสัทธรรมของพระพุทธเจ้า ก็เป๋นก๋านยากเหมือนกั๋น ก๋านยากสันใด ถ้าหากว่าเฮาบ่ได้สละเวลาจากตางบ้าน อันนี้คือว่าสละเวลาหื้อตั๋วเก่า เฮามาวัดนี่ตั๋วเก่าได้ ตั๋วเก่าได้บ่ปอ ลูกเมียตี้อยู่ตางบ้านตี้เปิ้นอนุโมทนาก็ได้ อย่างบางคนผัวก็มา เมียก็มา ลูกก็มา อันนี้ก็เป๋นตี้น่าอนุโมทนา ส่วนตี้บ่ได้มาพร้อมกั๋นก็อย่าไปน้อยเนื้อต่ำใจ๋ ก็หื้อเปิ้นอนุโมทนาบุญโดยเหมือนกั๋น อย่างเฮามาฟังธรรมวันนี้ ฟังก็จะได้ฟังธรรมก็เป๋นก๋านยากแล้ว ในเมื่อฟังธรรมตี้จะเข้าใจ๋ลึกซึ้งก็ยากเย็น ธรรมผูกนี้สรุปตี้เป๋นหัวใจ๋ก็คือว่า หื้อฮู้ก๋าน กิเลสตี้ได้เกิดในต๋นตั๋วเก่า หื้อฮู้ว่าอะหยังตี้มันเป๋นรูปเป๋นนามในตั๋วเก่า ขณะตี้ฟังธรรมนั้น เสียงตี้ได้ยินเนี่ย เป๋นรูปหรือว่าเป๋นนาม ความชอบใจ๋นั้นเป๋นรูปหรือเป๋นนาม ก๋านเข้าใจ๋ หรือว่าก๋านตี้ได้ยินแล้วชอบใจ๋บ่ชอบใจ๋ เป๋นอะหยัง เหมือนในธรรมตะกี้ตี้ว่า ทุกข์มีอยู่สามอย่าง ทุกขเวทนา เวทนาน่ะมีสามอย่าง เวทนามีสามนะครับ คือทุกขเวทนา ในเมื่อเฮานั่งฟังไปก็ดี นั่งปฏิบัติอยู่ก็ดี ปวด มันเจ็บ มันปวด กระสับกระส่าย อันนี้เป๋นทุกขเวทนา นั่งแล้วฮ้อนพ่อง กำหนดทุกข์หนอ ปวดหนอ ฮ้อนหนอก็บ่หาย อันนี้เป๋นทุกข์ ทุกขเวทนา สุขเวทนา ในเมื่อฟังแล้ว ปฏิบัติอยู่ก็ดี สวดมนต์ก็ดี สบาย เอ๊ะ เวลาบางคนนั่งได้สักกำ นั่งสัก 10 นาที 5 นาที เถิงตี้นึ่งว่า เอ๊ะ มันยังมีหยัง บ่มีป้อง บ่มียุบ บ่มีปวด บ่มีเจ็บหยังสักอย่าง นี่อย่าไปหลงนะ ว่า เออ ตั๋วเก่าเถิงอรหันต์นะ อันนี้เป๋นสุขเวทนา นั่งได้สบายไป อันตี้สามนั่นคือ อุเบกขาเวทนา บ่สุขบ่ตุ๊กข์ เฉยๆ ไป ในเมื่ออารมณ์มันเฉยมันนิ่งนั่น ก็กำหนดหื้อฮู้อารมณ์เฉยอารมณ์นิ่งนั่นว่า เฉยหนอ เฉยหนอ อันนี้เฮามาได้ตังธรรมะตี้ได้ฟัง ประดับสติปัญญาตั๋วเก่า อบรมจิตใจ๋ว่าคนเฮาก็ จำละไปแต่น้อยแต่น้อย จะล้างไปกำเดียวมันก็บ่ค่อยหมดค่อยใสเต้าใด อันนี้เฮามาฟังแล้วก็จำละโดยของตั๋วเก่า อย่างเฮานั่งอยู่ตึงหมดเนี่ย อะหยังเป๋นรูป อะหยังเป๋นนาม นั่งอยู่นี่ นั่งอยู่นี่หยังเป๋นรูป ตังหลังหั้นแก้วเฮือน นั่งอยู่นี่หยังเป๋นรูป อะ อะหยังเป๋นรูป นั่งอยู่ในนี่หยังเป๋นรูป ฮะ บ่ฮู้แล้ว เนี่ย นั่งเนี่ย เฮานั่งอยู่นี่หยังเป๋นรูป ตั๋วเฮาตึงหมดเนี่ยนะเป๋นรูป แล้วฮู้ว่าตั๋วเฮานั่งน่ะเป๋นนามอยู่ นะ หูนี่เป๋นรูปเป๋นนาม หูเป๋นรูป ตี้ฮู้ว่าเป๋นหูเนี่ยนามเน่อ อันนี้ก็เสียงฝนตกนี่เหรอ เสียงเป๋นตกเป๋นหยัง มีน้ำพ่นมาอยู่ เสียงฝนตกนี่เป๋นหยัง ฮะ เอาเป๋นลูก แล้วฮู้ว่าฝนตกอ่ะ นี่แหละ เนี่ย มาวัดก๋างพรรษานี่ฮู้ลูกกับฮู้นามปอใจ๋ละ อันนี้อย่างละ อันนี้ก็เฮาฮู้ลูกฮู้นาม วันก่อนมีเรื่องจะเล่าหื้อฟัง มีนักศึกษามาถามว่า เปิ้นมาสำรวจในอำเภอจอมตองนี่ ข้อมูลว่า เปิ้นมาหื้อข้อมูลว่าคนจนที่สุด คนจนที่สุด เปิ้นก็มาถามอาตมาว่า เอ๊ะ ท่าน จอมตองนี่คนจนที่สุดนี่มีแต๊ก่อ เอ๊ะ ถ้าจ๋นเรื่องเงินนี่บ่ฮู้ไหนเน่อ แต่ถ้าเรื่องบุญนี่บ่จ๋น บ่าเจื้อไปผ่อเต๊อะ ในวัดก๋างพรรษาเนี่ย เต็มวิหารอย่างเก่า วันใส่บาตรก็มี วันหยังก็มีคนตลอด แล้วในจังหวัดเจียงใหม่นี่ จะจ๋นบ่จ๋นบ่ฮู้ จอมตอง พานตี้เป๋นทองคำตึงหมดนี่ มีกี่วัด เสาวิหารตี้ติดคำหมดอี้นี่ มีกี่วัด สัปปะทนจ้องก๋างเป๋นคำนี่ มีกี่วัด ว่ามึงไปลองสำรวจผ่อใหม่เน่อ อย่างน้อยเฮาบ่มีเรื่องเงินทองก็บ่ได้อับจ๋นเรื่องบุญ บุญเนี่ยมีตึงวันตึงวัน ก็เป๋นตี้น่าอนุโมทนา สุดท้ายนี้ก็ขออำนวยอวยปอนญาติโยมต้านตังหลาย หื้อได้อยู่สุขก๋ายสบายใจ๋ บ่มีโรคบ่มีภัย บุญกุศลตี้ทำฮอมตึงวันตึงวันนี้ก็ขอหื้อปันได้เถิงยังมรรคผลนิพพานเหมือนกั๋นทุกท่านทุกคนเทอญ เจิญป้อกำนันเน่อ จุดธูปเตียน ขันแก้วตังสาม ศรัทธาเฮาพนมมือขึ้นพร้อมกั๋นนะครับ